বিএমটিভির দর্শক হাবিরে মোর হমা কাতকরুরি। মোর নাঙহান সঞ্জীব সিনহা, me all Assam based photographer আগো। আজিকার মোর প্রোগ্রাম এহানর নাঙহান অইলগাতাই আহো ফটোগ্রাফি হারপেইক। যেহানর পয়লাকার মি এপিসোডহান, যেহান মি হংকরুরিহানর নাঙহান অইলগাতাই introduction two cameras, অথবা আমি মাতে পারিয়ার যে ক্যামেরা বিষয়ে আমি খানি হবা হারপেইক বুলিয়া। মি আজি এ প্রোগ্রাম এহান করানির মূল উদ্দেশ্যহান অইলগাতাই যে আমার সমাজর যেতা নুয়া যুবক যুবতী যেতা ফটোগ্রাফির মাঝে ইন্টারেস্টেড আছি বা ফটোগ্রাফি করানি মনিতারা তানুরকা বুলিয়া, হাব্বিরকা বুলিয়াও, যাতে আমি ক্যামেরা আরতা ফটোগ্রাফি সেক্টর এগো হবাকো হারপেইক বুলিয়া, এহানর ক্ষেত্র এগত মোর যেহান এক্সপিরিয়েন্সহান আছে, এহান মি হাবির লগে শেয়ার করানি মনাসু। হানতে গিরিগিথানি খানি তাপ থাইয়া ভিডিও এন্ড পেয়া চা দিবা। মি বিএমটিভিরে থাকাত জানানি মনাউরি, মোর প্রোগ্রাম এহানরে তানুর চ্যানেলগর মাঝে ফামহান দেনারকা বুলিয়া। গিরিগিথানি হাবিত্ত পয়লা মি মোর সম্বন্ধে খানি মাতানি মনাসু। মি গত 8 বছর ধরিয়া, ঔতাত্ত আগেত্ত, কিন্তু মাতে পারি যে 8 বছর ধরিয়া মি ফটোগ্রাফিহান করৌরি, হিকৌরি, আগেকাও করৌরি, হিকৌরি। যাতে ভবিষ্যতেও মি এহান আগবাড়িয়া যিংগা, হাবিরাং মি আশীর্বাদ মাগুরি। 2012 ইংরেজির মাঝে মি মোর পয়লাকার point and shoot ক্যামেরাগো লসিলু, যেগোলো মি ফটোগ্রাফি করানি অকরলু। ঔতার আগে মোবাইল ক্যামেরা আরতা পুরানা যেতা মোর বাবার ক্যামেরা আছিল, ঔতালো মি চেষ্টা করলু ফটোগ্রাফিহান করানির, আরতা প্র্যাকটিস করানির। ঔতার পিছেদে, 2012র পিছেদে মি হাতে হাতে মোর ক্যামেরাগোলো হাতে হাতে ফটোগ্রাফির মাঝে নিজে এক্সপিরিয়েন্স করানি অকরলু। যেতা অনলাইনেও হিকলু বাক্কা। ইউটিউব ভিডিওসে মোরে বহুত হেল্প করেছে মোর ফটোগ্রাফি নলেজর মাঝে। তার পিছেদে 2015 ইংরেজির মাঝে মি মোর হাবিত্ত পয়লাকার সার্টিফিকেটহান পাসিলু, যেহান যুব জাগৃতির তরফেত্ত মোরে এপ্রিসিয়েশন সার্টিফিকেটহান দিলা। যেহানর পিছেদে মোরতা আরাকৌ উৎসাহহান বাড়িল ফটোগ্রাফির মাঝে। তার পিছেদে মি এপিকার কালার স্টুডিওত্ত গিয়া মোর ফটোগ্রাফির শিক্ষা অর্জন করলু। ঔতার পিছেদে চলতে থাইল মোর ফটোগ্রাফিহান, আগবাড়তে থাইলু। Me online website কিতাকিতিত মোর ফটো দেনা অকরলু, ইন্টারন্যাশনাল ওয়েবসাইটেও মোর ফটো দেনা অকরলু। এত হাতে হাতে ইন্টারন্যাশনালি খানি রিকগনিশন পানা অকরলু। Recently me photography club of আসামর লগে জড়িত অইয়া আসু। এতা হাবি মি এহানর সাথে মাতুরিতা যে যাতে কারো মনে সন্দেহ না থাক যে মি কি হিসাবে হাবির মুঙে ফটোগ্রাফি এহান তুলিয়া ধরানির চেষ্টাহান করিয়া ভিডিওলো আইলু বুলিয়া। গিরিগিথানি, এহান মোর পয়লাকার ভিডিওহান, হানতে কোনো ভুল ত্রুটি থাইলে মাফ করে দিবাং, হাবিরাং মি পয়লাই ক্ষমা চাউরি। আজিকার এপিসোড এহান আরম্ভ করানির আগে মি মাতানি মনাউরি যে আজিকালিকার নুয়া যুগে হাবিরাঙো হাবির ঘরে ঘরে ক্যামেরা আছে। একদম বেসিক লেভেলে আমি যদি ধরিয়ার, হাবির ঘরেও মোবাইল আছে আজিকালি, মোবাইল ক্যামেরাস। ঔতার আগে মি মোর ফটোগ্রাফির মোর ট্যুর এহান খানি হাবিরাং দেওয়ানির মনাউরি, মোর খানি অ্যাচিভমেন্টস। হাইতে, গিরিগিথানি, এবাকা আমি হারপেইক যে ক্যামেরা কি কি ধরনর আজিকালি মার্কেটে অ্যাভেলেবল। পয়লাত্ত যদি আমি স্টার্ট করিয়ার, মোবাইল ক্যামেরা আছে বেজান। আজিকালি মোবাইললো প্রফেশনাল ফটোগ্রাফিও করতারা। মোবাইলর ক্যামেরার টেকনোলজি ইমান অ্যাডভান্স অইল আজিকালি। যে প্রফেশনাল ফটোগ্রাফারও মোবাইললো পেয়া ফটোগ্রাফি করানি, মানে মোবাইল ফটোগ্রাফির ইয়োহান সেক্টর আগো নিকুলেছে। মোবাইলেত্ত যদি আমি খানি আগবাড়িয়া যিয়ারগা, ঔতাইলে আমি দেখিয়ার যে point and shoot. Basic point and shoot cameras মার্কেটে আছে, যেতা বেশিরভাগ প্রফেশনালি ইউজ তে না অর, কিন্তু যেমন আমি ধরে পারি যে ঘরে বা ভেকেশনে বা ট্রিপ আহানাত যদি আমি যিয়ারগা তে ফটো কিতা তুলানির কা basic point and shoot camera এতালো নিয়াম চলে। আজিকালি এতাও খানি হাতে হাতে কমতে থাইল, এতার পপুলারিটিহান কিয়া বুল্লে এতার কামহান মোবাইলেই করে দের হবাকো। অর্থাৎ এতাত্ত খানি স্টেপ আহান যদি আমি আগুইয়ার, উপি আমি দেখিয়ার যে ব্রিজ ক্যামেরাস বা advanced point and shoot cameras আছে আজি মার্কেটে। এতা খানি প্রফেশনাল ফটোগ্রাফির মাঝে যদি আমি লামানি মনিয়ার তে বেসিক স্টার্টিংহান advanced point and shoot বা ব্রিজ ক্যামেরাসলো আমি করে পারিয়ার। ব্রিজ ক্যামেরার অ্যাডভান্টেজহান অইলগাতাই যে আমি একদম লেন্স আহানর মাঝেই একদম ওয়াইডেত্ত টেলিফটো পেয়া জুম করিয়া আমি ফটো ল পারিয়ার, যেতালো আমি ওয়াইল্ড লাইফ ফটোগ্রাফির মাঝে খানি প্র্যাকটিস করে পারিয়ার। মিও উসাদে করলু, মোরতা পয়লাকার camera bridge camera আছে। ব্রিজ ক্যামেরাত্ত খানি নেক্সট স্টেপহান যদি আমি আগুইয়ার, উতাইলে আমি দেখিয়ার যে crop sensor DSLR camera আহের। DSLR-র ফুল ফর্মগো মি মাতানি মনাসু আগে যে digital single lens reflex camera। তে DSLR, crop sensor DSLR এতালো আজিকালি ফুলি প্রফেশনালি ফটোগ্রাফির ফিল্ডগর মাঝে লামানি আকরের। আজিকালি বহুত advance camera, crop sensor camera আহেছে মার্কেটে। Crop sensor camera conventional mirror আলা ক্যামেরা, প্রিজম আলা ক্যামেরা আকতা আছে, আর আকতা আজিকালি নুয়া আকতা নিকুলিল মিররলেস বুলিয়া। উতাতেও ক্রপ সেন্সরও আছে, বারো নেক্সট যেতা আছে, মাতানি মনাসু মি উহানও আছে। তে ক্রপ সেন্সরত্ত যদি আমি অ্যাডভান্স যানা মনিয়ার, উতাইলে আছে মার্কেটে আজিকালি ফুল ফ্রেম DSLR আছে। ফুল ফ্রেম DSLR-লো আমি পুরা প্রফেশনাল ফটোগ্রাফি আমি করে পারিয়ার। ফুল ফ্রেম DSLR আগলো আমি ফটোগ্রাফির যেতা চাহিদা আছে, হাবি পুরা করে পারিয়ার। পুরা প্রফেশনালি, যদি পুরা প্রফেশনালি যদি আমি ফটোগ্রাফিহান সিরিয়াসলি লনা মনিয়ার, উতাইলে ফুল ফ্রেম DSLR আগো হাবির কা দরকার। একরুম আমি ক্যামেরা আগতে লইলাম, একরুম আহেরতা ক্যামেরা উগো ফটো কিসাদে তুলানি। আজিকালি হাবি সিম্পল, হাবি ক্যামেরাতেও অটোমেটিক মোড আগো আছে। অটোমেটিক মোড উগোলো আমি যদি সিলেক্ট করিয়ার লেন্স আহান লাগিয়ার ফটো তুলে পারিয়ার। কিন্তু উতালো প্রফেশনাল রিজাল্টস নাও আইতই। হবা ফটো আহান দুহান আইতই অটো মোডে। কিন্তু প্রফেশনাল ফটোগ্রাফির মাঝে সবসময় ম্যানুয়াল মোড এহান প্রিফার করিয়ার। একরুম ম্যানুয়াল যেহান মোড আহান, Wuhan me next ভিডিওগত হাবির লগে হবাকো ডিসকাস করতৌ। ভিডিওর কা আজি আমি এপেইতে এরিক, বহুত দীঘল ভিডিওহান। যদি ভিডিওগো মনিয়া থারাই উতাইলে লাইক করে দিও, শেয়ার করে দিও তোমার লেঙ্কার লগে, হাবির লগে, ফ্যামিলির লগে। আরতা ভিডিওগো কিসাদে লাগিল কমেন্টে বাগিও। আরতা যদি কোনো তা হারপানির তা থার উতাইলে মোরে কমেন্ট বক্সে কমেন্ট করিয়া বাগিও, যাতে মি আগামী ভিডিও মাঝে তোমার কোয়েরিজ উতা মি ক্লিয়ার করে পারিম। বারো মি প্রত্যেক সানডের মাঝে এহানর প্রোগ্রাম এহানর এপিসোড আকিহানলো মি আইতৌ, যাতে আমি আরাকউ ডিপলি হাতে হাতে ফটোগ্রাফিহান হবাকো হারপা পারিয়ার। অন্তে হাবিরে ধন্যবাদ জানানি মনাউরি ভিডিওহান চাতেনার কা বুলিয়া। মি বারো আরাকউ BMTV-রে থাকাত জানানি মনাউরি যে মোর প্রোগ্রাম এহান তানুর চ্যানেলগর মাঝে ফামআহান দিলা। মি হাবিরে অনুরোধ করানি মনাউরি BMTV চ্যানেলগো সাবস্ক্রাইব করে দেনার কা বুলিয়া। এসাদে আরাকউ হবা হবা প্রোগ্রাম আরতা নিউজ আমার সমাজর তা আপডেট অইয়া থানার কা বুলিয়া। ধন্যবাদ।